హలో వివర్స్, సార్ ఉమెన్స్ వరల్డ్కి వెల్కమ్. నా ఛానల్ కనుక ఫస్ట్ టైం చూస్తుంటే ప్లీజ్ సబ్స్క్రైబ్ చేయండి. ఈరోజు మనం చికెన్ కర్రీ ఎలా చేసుకోవాలో చూద్దాం. అది కూడా చాలా ఈజీగా అండి. దానికి కావాల్సినవి 1/2 kg చికెన్, సన్నగా తరిగిన 1 కప్పు టమాటాలు, అలాగే సన్నగా తరిగిన 1 కప్పు ఉల్లిపాయ, 2 స్పూన్ల అల్లం వెల్లుల్లి పేస్ట్, 2 పచ్చిమిర్చి, కొంచెం కొత్తిమీర, పసుపు, 1 స్పూన్ చికెన్ మసాలా అండి, ఎక్కువ వేసుకోవద్దు, 2 స్పూన్ల కారం, సాల్ట్ రుచికి తగినంత, అలాగే ఆయిల్ కూడా మనం ఎంత క్వాంటిటీ తీసుకుంటామో అలాగే తీసుకోండి. ఇక ఎలా చేద్దాము చూద్దాం. ఫస్ట్గా నేనైతే కుండకు కొంచెం ఆయిల్ అప్లై చేసుకుంటానండి, ఎందుకంటే క్రాక్స్ రాకుండా ఒట్టి కుండ అలాగే పెట్టకూడదంట, అందుకని చెప్పి కొంచెం ఆయిల్ అప్లై చేశాను. ముందుగా ఆయిల్ వేసుకుందాం. ఇక ఆయిల్ వేడెక్కిన తర్వాత కొంచెం పట్టా లవంగా వేసుకోండి. చికెన్కి బాగుంటుందండి స్మెల్ ఇది వేసుకోవటం వల్ల. మనం తరిగి పెట్టుకున్న ఆనియన్ కూడా వేయించేసుకుందాం. పచ్చివాసన పోయేంత వరకు వేయించేసుకోండి. వరకు వేయించేసుకోండి, బాగుంటుంది. సో ఫ్రై అయిపోయిన తర్వాత ఇక అల్లం వెల్లుల్లి పేస్ట్, పచ్చిమిర్చి కూడా వేయించేసుకుందాం. ఇది కూడా కొంచెం సేపు ఫ్రై చేసేసుకోండి. ఇది కూడా పచ్చివాసన పోయేంత వరకు ఫ్రై చేయండి. తర్వాత కట్ చేసుకున్న టమాటాలు వేసేసుకుందాం. టమాటాలు మగ్గే వరకు ఫ్రై చేయండి. ఈజీగా అయిపోతుందండి. తొందరగా చేసుకోవాలనుకునే వాళ్ళకి ఇది ఇంకా ఈజీగా ఉంటుంది. అలాగే కారం కూడా వేసేసుకుందాం. పసుపు, అందరూ చేస్తారండి, కానీ ఎవరెవరి స్టైల్లో వాళ్ళు చేస్తారు కాబట్టి. చూసారు కదా, కొంచెం బాగా టమాటాలన్నీ ముక్కలన్నీ బాగా మగ్గిపోయాయి. ఇలాగ ఫ్రై చేసేసుకోండి. తర్వాత మనం తీసుకున్న 1 kg చికెన్ కూడా దీంట్లో యాడ్ చేసేసుకుందాం. ఇది కొంచెం సేపు కలపండి. తర్వాత ఇందులోనే సాల్ట్ కూడా వేసేసుకోండి. నేను కొంచెం వేస్తున్నాను, మీరు కొంచెం టేస్ట్ చూసి వేసుకోండి. ఇది సాల్ట్ అంటూ క్వాంటిటీ ఏం లేదు కదండి, టేస్ట్కి తగ్గట్టు వేసుకుంటాం కాబట్టి వేసి బాగా కలిపేసుకోండి. కొంచెం వాటర్ వేసుకోండి, ఎక్కువ వద్దండి, 1/2 గ్లాస్ వేసేసుకోండి సరిపోతుంది. వాటర్ వేసాక కొంచెం బాగా కలిపి కొంచెంసేపు మూత పెట్టేయండి. మనం వేసుకున్న చికెన్ ముక్క ఉడికేంత వరకు మనం బాయిల్ చేసుకోవాలి. ఇలాగే ఇప్పుడు చూద్దాం ఒకసారి. ఇంకా కొంచెం వాటర్ ఉంది కాబట్టి కొంచెం సేపు కలిపి, అలాగే మనం తీసుకున్న చికెన్ మసాలా 1 స్పూన్ వేసుకోండి చాలు. వద్దనుకున్న వాళ్ళు అవసరం లేదండి, వద్దనుకుంటే వదిలేయండి, కానీ టేస్ట్ బాగుంటుంది. తర్వాత కొత్తిమీర కూడా వేసేసుకున్నాను. నేనైతే కొత్తిమీర ఎప్పుడు గార్నిష్గా వేయనండి, లాస్ట్ ఉడికేటప్పుడే వేసుకుంటాను, అప్పుడే ఆ ఫ్లేవర్ మనకి బాగా తెలుస్తుంది. సో ఇప్పుడు కొంచెం లీవ్గా వదిలేయండి. చూసారు కదా, చాలా ఈజీగా అయిపోయింది. ఇది రైస్లోకి, రోటీలోకి, వడల్లోకి
చాలా బాగుంటుందండి. ఒకసారి ట్రై చేయండి. థ్యాంక్ యూ.